เมื่อคืนแกฝันว่าแกไปวัดป่า เออ วัดป่าทางไหนผู้ไปให้หลวงพ่อเฒ่าแบบงอมเลยดิ เฒ่าแบบงอมเลย ผูกแขนให้ บัดนี้แกลงมา บัดนี้แกกราบหลวงพ่อลงมาจากกุฏิเพิ่น กุฏิไม้ไหม น้อยๆ ไหม บัดนี้มา แล้วบัดนี้เดินกว้างๆ เป็นรูปปั้นหลวงปู่ฤาษีลิงดำไหม กราบเพิ่น คุยกับจารวยครับ เอา ลูกพี่คือเงียบ เออ ฟังอยู่ นั่นล่ะ กราบเพิ่นแล้วก็กราบหลวงปู่ฤาษีลิงดำ แล้วก็ขอให้สุขภาพแข็งแรง ครอบครัวมีความสุข แล้วก็ย่างออก แล้วก็ย่างไปย่างมาก็ตื่น ส่ำนี้ล่ะ ฝันส่ำนี้ล่ะ ก็นะ เกี่ยวกับอายุเพิ่นล่ะมั้ง อายุ พ.ศ. หยังว่าซั่นล่ะมั้ง เกี่ยวกับตัวเพิ่นน่ะ อ๋อ เดี๋ยวผมไปเช็คไว้เนาะ เดี๋ยวเช็คไว้ลงให้ว่าเพิ่นอายุเท่าใด เท่าใดจังซี้นะ ว่าก็ ว่าปฏิผิด แต่ว่าคันตีก็ตีดีเขาดอกว่า ว่านก็ได้ ผู้หญิงตีงูเขียนใส่กระดาษเนาะ ก็ 49 46 ก็ได้อยู่เนาะ เอาแม่เนาะ มีผิดมีถูกกันเนาะ เอาเนี่ย ไปโชคดีนำแม่เก๋เด้อครับ เพิ่นฝันเห็นปู่ฤาษีลิงดำ จ้ะ ไหว้รูปปั้นเพิ่นเนาะ จ้ะ เออ แต่ว่าก็อย่างกับฝันว่าหลวงปู่ผู้เฒ่าเนาะ ผูกแขนให้ ถูกเนาะ ผูกแขนถ้าเขา 50 เด้อ 040 ตัวเจ้านี้เนาะ จ้ะ เออ 940 950 เนี่ยนะ มันปกติได้เลย เขาผู้เฒ่าผูกแขนให้แม่นบ่ เขาผู้เฒ่าผูกแขน 040 เนาะ เฒ่าอีหลี แม่เฒ่าแบบมีพระซอยเพิ่นมานั่ง เอา ประมาณนั้นละ เอา ขอบคุณแม่เก๋หลาย เดี๋ยวเอาลอยโลกให้เด้อครับ อายุหลวงปู่ฤาษีดำ นี่ตีพระผูกแขนแม่เก๋ตัวใดก็เล่าเบิ่งนำกันเนาะ สวัสดีครับ